รายก๋านธรรมคลินิก ก็ได้มาปะกับบรรดาสาธุชนแหมครั้ง ออกอากาศทุกเย็นวันจันทร์เถิงวันศุกร์ เวลา 5 โมงแลงจ๋นเถิง 6 โมงแลง เป๋นเวลา 1 ชั่วโมง ดำเนินรายก๋านโดย อนาลัย พระวิปัสสนาจ๋ารย์ ประจ๋ำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย จังหวัดละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยสาธุชนสามารถฮับฟังรายก๋านได้ตี้ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน และสถานีวิทยุกระจายเสียงทุกคลื่น ตี้ทำก๋านกระจายเสียงออกอากาศ ณ ขณะนี้ หรือต้านสามารถฮับฟังตางออนไลน์ได้ตี้ radio10.plathong.net 7382 เจิญสาธุชนญาติโยมทุกท่าน ได้โทรเข้ามาฮ่วมในรายก๋านได้ ตี้หมายเลขโทรศัพท์ 083 935 7219 083 935 7219 ยศและลาภหาบไปไม่ได้แน่ เหลือเพียงแต่ต้นทุนบุญกุศล ทรัพย์สมบัติทิ้งไว้ให้ปวงชน ร่างของตนเขาก็เอาไปเผาไฟ ชีวิตคนเฮานั้น แรกเริ่มเดิมทีเกิดจากต๊องของแม่ ส่งเสียงฮ้องไห้ด้วยความเจ็บปวดรวดร้าว อันเกิดจากอากาศภายนอก อันเกิดความฮ้อนพ่อง หนาวพ่อง หรือสะบัดฮ้อนสะบัดหนาว เพราะเฮาอยู่ในต๊องแม่ เหมือนไข่ตี้ถูกฟักไว้ มีความอบอุ่น ร่างกายแม่ ได้หื้อความอุ่นแก่เฮา ประมาณ 9 เดือน 10 เดือน เมื่อเถิงเวลาตี้เฮาเกิดมานั้น เฮาฮ้องไห้เพราะความเจ็บปวด ตี้อากาศภายนอกนั้น มีผลทำหื้อผิวหนังของเฮาเจ็บแสบ ยังความทุกข์โศกหื้อเกิดขึ้น เสมือนเป๋นเครื่องเตือนใจ๋เฮาว่า เกิดมาบนโลกนี้ เฮาจะมีความตุ๊กข์เป๋นเปื้อน แล้วจากนั้นเฮาก็กำมือแน่น เป๋นสัญลักษณ์บ่งบอกว่า เฮาจะยึดมั่นถือมั่น ทุกสิ่งทุกอย่างบนโลกใบนี้ คนเฮาเกิดมาในจาตินี้ บ่ได้มีอะหยังเอามาตวย แม้แต่สิ่งเดียว มาเพียงร่างกายเปล่าเปลือย บ่มีบุคคลผู้ใดใผผู้นึ่ง เกิดมาพร้อมกับแต่งตั๋วใส่สูท นุ่งกระโปรงเรียบร้อย จะต้องมีกระเป๋าแบรนด์เนม หลุยส์วิตตองราคาเป๋นล้านๆ ออกมา บ่ได้มีใผเกิดมานำเอาเงินดอลลาร์ เงินบาท เป๋นร้อยล้านปันล้านออกมาตวย ต่างคนต่างแสวงหา เซาะหาในจาตินี้ เฮาต้านตังหลาย เมื่อชีวิตเฮาเติบใหญ่ขึ้นมาแล้ว เฮาก็ตั้งความหวังอันเจิดจ้า ยามตี้เฮาใจ๊ชีวิตประจ๋ำวันอยู่ เฮาก็มักจะตั้งความหวัง หื้อกับคนตังหลายนั้น เป๋นไปดังใจ๋ตี้เฮากึ๊ดหัน คนคนนั้นจะต้องเป๋นอย่างนี้ คนคนนี้จะต้องเป๋นแบบนั้น จะต้องถูกใจ๋เฮานะ บ่ถูกใจ๋เฮาบ่ได้ ความหวังตี้ตั้งไว้สูงเปียงใด เมื่อมันสมหวัง ก็ฮู้สึกดีอกดีใจ๋ เฉลิมฉลองกั๋นอย่างยิ่งใหญ่ ปลื้มปีติ ยินดีเจยบาน แต่ถ้าสิ่งตี้คาดหวังนั้น มันผิดหวัง บ่เป๋นไปดังตี้ตั๋วเก่าได้ตั้งใจ๋ไว้ ก็บ่ต่างอะหยัง เหมือนกับไฟตี้เป๋นถ่านฮ้อนหนาบกับตั๋วของเฮา ย่อมเกิดความเจ็บปวดรวดร้าวอย่างยิ่ง ถ้าเฮาตั้งความหวังกับสิ่งไหนไว้ ยิ่งนักเปียงใด ก็จะส่งผลหื้อความตุ๊กข์เกิดขึ้นเปียงนั้น อย่าพยายามตี้จะเยียะหื้อคนอื่นเหมือนใจ๋ของเฮา แม้แต่เฮาก็ยังบ่สามารถจะเยียะอะหยังหื้อเหมือนกับผู้อื่นได้ ทรัพย์สินสิ่งของตี้เฮาแสวงหามาได้นั้น ก็เพียงจาตินี้ บุคคลตี้เฮาฮู้จัก ก็ฮู้จักกั๋นแค่จาตินี้ จาติต่อไปก็ลืมกั๋นไป สถานตี้ตี้เฮาจะไปเถิงนั้น แม้ว่าจะมีความสุข สวยงามเปียงใด เมื่อเฮาได้ไปปะ เฮาได้ไปสัมผัส เฮาไปอยู่ สักวันเฮาก็จะต้องจากพรากลากั๋นไป เฮาบ่จากในยามต๋าย ก็ต้องจากในยามเป๋น ทุกสิ่งทุกอย่างตี้เฮาหามาได้นั้น ก็เป๋นเพียงแค่เครื่องสมมุติ หื้อใจ๊อยู่กับโลกใบนี้ แต่ว่าคนเฮานั้น ก็ดูเหมือนว่า จะยึดถือสิ่งเหล่านี้เป๋นของตั๋วเก่า และพยายามฮักษาสิ่งเหล่านี้ไว้ บ่หื้อหายไป แต่เมื่อสิ่งเหล่านี้หายไปแล้ว ก็ฮู้สึกเป๋นตุ๊กอกตุ๊กใจ๋ กิ๋นบ่ได้นอนบ่หลับ และพยายามเซาะแสวงหาสิ่งเหล่านี้มาชดเชยสิ่งตี้ขาดไป ระหว่างนั้นก็เป๋นตุ๊กข์อย่างยิ่ง คนตี้เฮาฮักกั๋น อยู่ตวยกั๋น ก็มักจะมีปากมีเสียงกั๋น แต่พอคนคนนั้นได้ห่างจากตั๋วของเฮาไป เฮากลับดูเหมือนว่าจะแสวงหา โหยหาอาลัยคนเหล่านั้น ทั้งๆ ตี้คนนั้นเมื่ออยู่ใก้กับเฮา เฮาก็บ่เกยตี้จะฮักษาน้ำใจ๋ของคนคนนั้นไว้ เงินทองตี้เฮาหาได้ในจาตินี้ แม้ว่าเฮามีเงินมีทอง ในยามตี้เฮายังร่ำรวยปอมีลืมต๋าอ้าปากนั้น ก็ดูเหมือนอะหยังจะจับจ่ายใจ๊สอยได้ง่าย เป๋นคนใจ๋โตมือโต กำหวานๆ ตี้กรอกหูว่าป้อเลี้ยงแม่เลี้ยง ก็ดูเหมือนว่ามันเป๋นน้ำอมฤต ตี้เฮาจะยอมควักยอมจ่ายสตางค์ไปหื้อกับคนอื่นได้ง่าย แต่พอเงินทองเหล่านั้นอันตรธานหายไป ความตุ๊กข์ใจ๋ก็เกิดขึ้นกับเฮา แต่ตี้จริงแล้ว ทุกสิ่งนั้นล้วนแล้วอนิจจัง ถ้าเฮาเข้าใจ๋สัจธรรมความจริงแจ้งจอด เฮาก็จะบ่เป๋นตุ๊กข์ เฮาตุ๊กข์เพราะว่าความยึดมั่นถือมั่นสิ่งเหล่านั้น ว่าเป๋นเฮา เป๋นของเฮา เป๋นตั๋วต๋นของเฮา วันตี้เฮาจะลาลับดับจิตจากโลกนี้ไป พร้อมกับหลับต๋าลง เฮากลับแบมือออก หงายหื้อทุกคนว่า เฮาบ่ได้เอาหยังไปเลย แม้แต่เศษเสี้ยวแห่งสตางค์ สรีระร่างกายนี้หนอ เขาก็ยังเอาไปเผาไปจี่ บ่กึ๊ดตี้จะเก็บไว้ตี้บ้าน หื้อเป๋นเครื่องระลึกนึกถึงกั๋นและกั๋นเลย เมื่อเจ้ามา มีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน เมื่อเจ้ามามือเปล่า แล้วจะเอาอะไร เจ้าก็ไปมือเปล่า เหมือนเจ้ามา หากมนุษย์คนเฮานั้น เข้าใจ๋สัจธรรมความจริงของโลกใบนี้ เฮาจะบ่ตุ๊กข์กับสิ่งตังหลาย เฮาจะบ่คาดหวัง แต่ว่าเฮาจะเข้าใจ๋ทุกสิ่งทุกอย่างตี้เข้ามาในชีวิตของเฮา ว่ามีคุณค่าเหลือเกิน บ่ว่าจะเป๋นบุคคลตี้เข้ามาแล้ว จ้วยเติมเต็มทำหื้อเฮาสดชื่น เป๋นตี้ฮัก คอยจ้วยเหลือเกื้อกูลเฮาทุกอย่าง ยิ้มหื้อเฮา จริงใจ๋ต่อเฮา ยามตี้เฮาต้องก๋านใผสักคน เขาคนเนี้ยจะเป๋นก๋ำลังใจ๋ตี้เปิ้งตี้ปรึกษาหื้อเฮา เฮาก็ฮู้สึกฮัก ห่วงหาอาทร ดีใจ๋ เฮาจะขอบคุณเขาเป๋นอย่างนัก ตี้มาจ้วยเติมเต็มชีวิตของเฮา ต๋ามตี้เฮาตั้งใจ๋ไว้ ขณะเดียวกั๋น ถ้าเฮาปะคนตี้เขาบ่หวังดีต่อเฮา เบียดเบียนบีฑา เต็กเหง ข่มเหงรังแก หื้อฮ้ายกับเฮา ทำร้ายทำลายจิตใจ๋เฮา คอยจะย่ำยี เมื่อเฮาต้าวล้มตากหงายลงไป เฮาก็จะเข้าใจ๋ขอบคุณเขา เพราะว่าเขานั้นเสมือนดั่งครู เป๋นผู้ตี้สอนหื้อเฮาฮู้จักโลกใบนี้อย่างแจ่มแจ้ง เฮาจะบ่คาดหวังสิ่งใด เพราะว่าธรรมของพระผู้มีพระภาคได้ตรัสไว้ว่า ทุกสิ่งล้วนอนิจจัง มีความเกิดขึ้นในเบื้องต้น และดับไปในที่สุด เสมือนดังดวงอาทิตย์ ตี้ทะจับทิศบูรพา เกี้ยวรอบลงไปหาตางทิศปัจฉิม แล้วก็ตกลงไป ชีวิตมนุษย์คนเฮา ว่าไปก็เหมือนคล้ายกับละคร คล้ายกับฉากลิเก แสดงกั๋นก็เต็มตี้ แต่สุดท้าย เมื่อฉากเหล่านั้นจบลง เข้าสู่ชีวิตแต๊แล้ว ก็บ่มีใผตี้ไหน จักได้เป๋นตั๋วละครเหล่านั้น เป๋นเพียงแค่สมมุติหื้อเป๋นพระราชา สมมุติหื้อเป๋นพระเอก นางเอก ข้าทาส บริวาร คนเก่ง คนปึกตันตุนจ๊า คนร่ำรวย และยาจกเข็ญใจ๋ โลกมนุษย์ของเฮานี้ ดูเหมือนจะซับซ้อนเหลือเกินในความเข้าใจ๋ แต่ถ้าเฮาตั้งมั่นผ่อทุกสิ่งแล้ว บ่มีสิ่งใดเลยตี้จะเตี้ยงแต๊แน่นอน เฮาจะบ่เสียเวลากับสิ่งตี้มันจากเฮาไป สิ่งใดผ่านเข้ามาแล้ว สิ่งนั้นก็ผ่านไป เมื่อวันเวลาผ่านไปแล้ว สิ่งตี้เฮาได้มานั่นก็คือความแก่ชรา ผิวพรรณวรรณะตี้ผ่องใส หน้าจุ่มเบิกบาน รอยยิ้มของละอ่อนน้อย ดูช่างเป๋นรอยยิ้มตี้บริสุทธิ์ผ่องใสเหลือเกิน ดวงต๋าตี้ใสสะอาด บ่ต่างกับดวงต๋าอันไร้เดียงสานัก เหมือนกับสายน้ำตี้ใสสะอาด ย่อมมีคุณคือความเย็นฉ่ำ แต่พอเจริญเติบโตขึ้นมานั้น แววต๋าของความใสซื่อก็กลับจางหายไป เป๋นแววต๋าตี้แข็งกร้าวและมุ่งมั่น เมื่อความแข็งกร้าวและมุ่งมั่นผ่านไป ดวงต๋าเหล่านั้นก็มีแต่ความมั่นคง สักช่วงระยะนึ่งผ่านไปแล้ว ดวงต๋านั้นก็ฝ้าฟาง เสมือนว่าดวงต๋านั้นบ่งบอกเถิงประสบการณ์ สิ่งตี้ผ่านมานักต่อนัก ในสายต๋านั้นเป๋นสายต๋าของผู้ตี้ผ่านฮ้อนผ่านหนาว เสมือนจะบอกเฮาว่า เหลือเวลาแหมบ่เมิน สายต๋าดวงนี้พร้อมตี้จะลาลับ ลับลงไป อย่างบ่มีวันจะตื่นขึ้นมา ชีวิตมนุษย์เหลือเวลาน้อย เวลาตี้เหลือบ่มีอะหยังตี้จะดีไปกว่าก๋านตี้เฮาอยู่กับปัจจุบัน จงอยู่กับวันนี้หื้อดีตี้สุด อย่ายึดมั่นถือมั่นสิ่งใดจ๋นเกินไป เพราะก๋านตี้เฮายึดถือสิ่งใด มั่นใจ๋กับใผ สิ่งนั้นถ้าบ่สมหวังก็เป๋นตุ๊กข์ พิจารณา ชีวิตของคนเฮาหื้อเข้าใจ๋อย่างเด่นชัด แล้วเฮาจะเข้าใจ๋สัจธรรมความจริง อันแจ้งจอด เข้าใจ๋ฮู้ในชีวิตของเฮา ทุกสิ่งทุกประก๋าน จะบ่หลงตั๋วเก่า ว่าเฮาเป๋นคนรวย จะบ่น้อยใจ๋ตั๋วเก่า ว่าเฮาเป๋นคนยากจ๋น จะบ่เป๋นคนตี้ข่มผู้อื่น ด้วยความตี้ตั๋วเก่าเป๋นใหญ่ในยศต๋ำแหน่ง จะบ่เป๋นบุคคลผู้ตี้ดูถูกตั๋วเก่า ว่าเฮาเกิดมาต่ำต้อย ไร้ยศไร้ศักดิ์ เฮาจะบ่เป๋นคนตี้ปล่อยวันเวลาหื้อเปล่าไป เพราะว่าฮู้ว่าเวลาเป๋นสิ่งตี้สำคัญ เฮาจะพยายามฮักษาน้ำใจ๋ของคนตี้ฮัก เพราะว่าคนตี้ฮักปรารถนาดีต่อเฮา เขาเหล่านั้นเสมือนยิ่งกว่าเพชรเม็ดงาม ยิ่งกว่าเครื่องประดับอื่นใด เพราะว่าเครื่องประดับตังหลาย ก็แค่ทำหื้อเกิดความสวยงาม พอต๋าบอดหรือหลับต๋าลง เฮาก็บ่หันเพชรเม็ดงามเหล่านั้น แต่กัลยาณมิตรตี้ดี คนตี้หวังดีต่อเฮา คนตี้ปรารถนาดีต่อเฮา บ่ว่าจะเป๋นบิดามารดร ญาติสนิทมิตรสหาย ปี้น้อง มิตรแก้วสหายคำ ท่านเหล่านั้นล้วนแล้วแต่มีก้า ต่อหื้อต๋าเฮาบอดลง แต่ท่านเหล่านั้นก็ยังตราตรึงอยู่ในใจ๋ของเฮา บ่ละบ่ขว้างเฮา ยังเป๋นทรัพย์สมบัติตี้มีก้าอย่างยิ่งยวด ถ้าเฮาเข้าใจ๋ก๋านเปลี่ยนแปลงของชีวิตเป๋นเครื่องธรรมดาแล้ว เฮาจะหื้ออภัยคนตี้ทำร้ายทำลายเฮาได้ง่าย คนกึ๊ดตี้จะเบียดเบียนบีฑา อิจฉาริษยาเฮา หื้อฮ้ายต่อเฮา คนตี้หน้าไหว้หลังหลอก คนตี้ปากปราศรัยน้ำใจ๋เชือดคอ คนตี้ปากหวานก้นส้ม เฮาก็จะหื้ออภัยเขาได้ เข้าใจ๋สัจธรรมชีวิตอย่างแจ่มแจ้ง เข้าใจ๋ว่า เออ เขาก็มาต๋ามกรรมของเขา เฮาก็มาต๋ามกรรมของเฮา ตี้ได้ปะได้ปบ ก็เพราะว่าเฮานั้นมีกรรมฮ่วมกั๋น ตั้งนี้ต่อไป กรรมนั้นจะสุดจะซ้อยจะเสี้ยงจะจบ ก็โดยก๋านอโหสิกรรมไป เฮาจะเข้าใจ๋อย่างนี้ ถ้าเฮาฮู้กฎหลักของไตรลักษณ์ คือทุกสิ่งเกิดขึ้นตั้งอยู่ และดับไป สาธุชนญาติโยมตังหลาย ภัยใหญ่ในวัฏสงสารคือความตุ๊กข์ ศิลปะก๋านใจ๊ชีวิตหื้อดับตุ๊กข์ เป๋นศิลปะขั้นสูง อู้ได้ บอกง่าย ฟังบ่ยาก แต่ปฏิบัติยากพอสมควรเลยทีเดียว แต่ก็บ่ยากเกินกว่าความสามารถของหมู่เฮา ขอเพียงแต่จิตใจ๋ของเฮายอมฮับ จิตใจ๋ของเฮาพร้อมตี้จะหื้อธรรมะชโลมจิตใจ๋ของเฮา เสมือนดังน้ำอมฤตชโลมทั่วร่างกาย ย่อมมีความซาบซ่านแช่มชื่นใจ๋ เสมือนดังแสงแดดตี้ส่องมาสำหรับบุคคลผู้หนาวสั่น และมืดมนอนธการ เสมือนดังยาฮักษาโรค ตี้บุคคลผู้ตี้จะเป๋นจะต๋าย ถ้าบ่ได้ยาก็บ่มีชีวิตอยู่ได้ เข้าใจ๋ธรรม มีใจ๋อันดีงาม ปฏิบัติต๋ามธรรมกำสอนของพระพุทธเจ้า ทำจิตของเฮาหื้อแจ่มใส ทำใจ๋หื้อแช่มชื่น เบิกบาน เฮาก็จะปะกับความสุข ความสุขหาได้บ่ยาก สุขอันเกิดจากก๋านตี้เฮามีทรัพย์ สุขอันเกิดจากก๋านตี้เฮาใจ๊จ่ายทรัพย์เหล่านั้น สุขอันเกิดจากก๋านตี้เฮาบ่เป๋นหนี้ และสุขจากก๋านตี้เฮาได้กระทำในสิ่งตี้เฮาต้องก๋าน สุขเหล่านั้นก็เป๋นเพียงแค่สุขลวกๆ สุขตี้บ่ได้เต็มเปี่ยมไปเถิงจิตใจ๋ มันเป๋นความสุขตี้เจือปนไปด้วยยาพิษ แต่ถ้าเฮาอยู่กับความสุขโดยธรรม ความสุขตี้อยู่ป๋ายฮูดังของเฮา ด้วยก๋านอยู่ด้วยลมหายใจ๋ อยู่ด้วยตั๋วเก่า เฮาจะปะความสุขตี้ยิ่งกว่าเหนือสิ่งอื่นใด นั่นก็คือความสงบ เสมือนดังกำของพระผู้มีพระภาคสัมมาสัมพุทธเจ้า ทรงตรัสไว้ว่า สุขอื่นยิ่งกว่าความสงบบ่มี สาธุชนญาติโยมตังหลาย วันนี้รายก๋านธรรมะคลินิก ก็ได้มาปะกับหมู่เฮาต้านตังหลาย ได้มาอู้มาจ๋า ก็กึ๊ดหวังว่าญาติโยมจะผ่อนคลาย และใจ๊ชีวิตของตั๋วเก่าหื้อคุ้มค่ากับเวลาตี้เสียไป จะบ่เศร้าโศกเสียใจ๋กับสิ่งตี้ผ่านมา และจะบ่โหยหากับสิ่งตี้จากไป จะบ่กึ๊ดกังวลใจ๋ไปในสิ่งตี้ยังบ่มาเถิง จะบ่รำพึงรำพันเถิงสิ่งตี้เฮาบ่มีบ่เหมือนใผ เจริญปอนสาธุชนญาติโยม ได้โทรศัพท์เข้ามาร่วมกั๋นในรายก๋านได้ ตี้หมายเลขโทรศัพท์ 083 935 7219 083 935 7219 ขออนุโมทนากับกุศลเจตนาของสาธุชนญาติโยม พุทธบริษัททุกท่านทุกคนตวย ลำดับนี้ก็มีสายโทรศัพท์เข้ามา ขอเจริญพรฮับสาย 6206 เจริญปอนคุณโยม เจ้า น้อมกราบไหว้สาเจ้า จากตี้ไหนคุณโยม จากดอยสารภีเจ้า ดอยสารภีเนาะ จื้อคุณโยมหยัง คุณโยมแม่กัณหาเจ้า คุณโยมแม่กัณหาเนาะ เป๋นอย่างใดวันนี้มีอะหยังในใจ๋ โอ้ เป๋นตี้ลึกซึ้งเข้าจิตใจ๋เหลือเกินเนาะ ก็ต้องขอบคุณธรรมของพระผู้มีพระภาคเจ้าเนาะ เจ้า ป้อก็บ่มีละ แม่ก็บ่มีละ กู้ชีวิตก็บ่มีละ ขอหื้อเฮาอยู่กับธรรมะ เจ้า เนาะ อยู่กับคนรอบข้าง อยู่กับคนตี้ดีงามกับเฮา เปิ้นปรารถนาดีกับเฮา ฮักษาน้ำใจ๋กั๋นไว้ และอยู่กับปัจจุบันเนาะ คุณโยมเนาะ เจ้า โอ้ ฮักษาจีวิตจิตใจ๋ อยู่ไปเป๋นวันเป๋นวัน อย่าปล่อยวันเวลาหื้อล่วงเลยไปเปล่าเน่อคุณโยมเน่อ เจ้า สร้างสรรค์สิ่งดี ๆ ท่านพระคุณเจ้าบรรยายธรรม เป๋นตี้ลึกซึ้งขนาดนี้เจ้าเนาะ ขออนุโมทนา น้อมนำเข้าจิตเข้าใจ๋ ก็จะปล่อยจะวาง มันคือมันเป๋นวัฏสงสารน่ะ มันคือมันเป๋นอย่างท่านพระคุณเจ้าบรรยายนะเนาะ แม่นละ สักวันใดวันหนึ่ง คงจะได้ไปกราบไหว้สาท่านพระคุณเจ้า สาธุ อนุโมทนาตวยเนาะ เมื่อวันนั้นมาเถิงนะ ถ้าท่านพระคุณเจ้าผ่านไปตางลำปาง ศุกร์เสาร์อาทิตย์นะ แวะหาตี้กราบแม่ทาหั้นกำอะเจ้า อ๋อ ได้เลยคุณโยม เจริญพรเนาะ สาธุนะ เจ้า น้อมกราบไหว้สาเจ้า น้อมกราบไหว้สาเจ้า ทุกๆ คนบนโลกใบนี้ ล้วนแล้วแต่มีกรรมเป็นของตั๋วเก่า กรรมแลเป็นผู้ตี้ตกแต่งหื้อเหล่าสัตว์ตังหลายแตกต่างกั๋น แตกต่างกั๋นเถิงป้อแม่ตี้เฮาได้มาเกิด แตกต่างกั๋นเถิงรูปร่างลักษณะและหน้าต๋า แตกต่างกั๋นเถิงผิวพรรณวรรณะ สติปัญญา แตกต่างกั๋นแม้กระทั่งบุญกุศลตี้ส่งหื้อเฮา บางครั้งเฮาสมหวัง บางครั้งเฮาผิดหวัง ก๋านตี้เฮาอยู่คนเดียว เป๋นสิ่งตี้ดูเหมือนว่าเฮาจะเปล่าเปลี่ยวใจ๋ บ่มีตี้เปิ้ง แต่ถ้าเฮานำเอาธรรมะของพระพุทธเจ้า มาเป๋นตี้จั้งตี้เปิ้ง เฮาจะบ่ฮู้สึกว่าเฮาขาดหายสิ่งใดไป เฮาจะฮู้สึกว่าเฮาเต็มเปี่ยม และมีความสุขเสมอ เพราะอะหยัง เพราะว่าบุคคลผู้ตี้เป๋นญาติปี้น้อง คนฮัก บิดามารดาของเฮานั้น ก็บ่เตี้ยงแต๊แน่นอน แต่ธรรมะของพระพุทธเจ้า เป๋นธรรมะตี้อยู่กับเฮา และเยียะหื้อเฮานั้นป๊นตุ๊กข์ลำบากไปได้ บัดนี้ก็มีหมายเลขโทรศัพท์ 8948 เจริญปอนคุณโยม กราบไหว้สาเจ้า โทรมาจากตี้ไหน โรงพยาบาลล้านนาเจ้า นี่ก็เหมือนโยมแม่ได้เข้าเฝ้าพระพุทธเจ้าแล้วเนาะ อยู่คนเดียวก็ระวังความคิดอีกอะ มันมีอย่างนี้หนังสือสวดมนต์อย่างเขาก็เอามาผ่อ อันมันมีหลายๆ บทแต่ติดเตียนใจ๋เตียนเนี่ยนะ โยมแม่ก็ถึงเอามาอ่านมาดูพิจารณาหนังสืออย่างเนี้ย โยมแม่ถึงเอามาหรอก ไปบ้านก็ไปเก็บเอามา ถ้าอาจารย์ แต่บ้านอาจารย์ข้างบ้านแต่ก่อนเป๋นโละหนังสือ โยมแม่ก็ชอบเก็บหนังสือนี่นะ อ๋อ เก็บไว้ เอามาผ่อมาพิจารณา โอ้ ดีละ แต่ก่อนโยมแม่เป๋นคนตี้ว่าอ่านหนังสือขยับปึ๊กอะท่าน แต่มาได้ธรรมะเนี่ย ถึงได้ฉลาดขึ้นมาไง โอ้ สาธุ ใครก็ไม่ได้สอน ถ้าเฮา แต่เฮาพิจารณาด้วยตัวเองเนี่ย มันรู้ตรงนี้อะ เอากำพร้ากำเจ้าก็มาเตือนอกเตือนใจ๋ ก็มาเตือนครอบครัว แต่ก่อนลูกเป๋นวัยรุ่น มันก็ชอบพร้าชอบเจ้านะ โยมแม่ว่าจะเป๋นอันชอบพร้าชอบเจ้านัก เปิ้นว่าเป๋นบ้าไงเนาะ พร้าและเจ้าโยมแม่ ลำเปิ้นว่าจะได้แม่ พร้านี่กูว่ายังอยู่เนี่ยเหมาะ ถ้าเศรษฐกิจอย่างนี้นะ เปิ้นก็ตึงมายั้งนะครับ ระยะกลางนะ คนก็เป๋นออกคนนึงก็ว่านะ มีความขยันหมั่นเพียรเนาะ แต่ก่อนเป๋นวัยรุ่นเป๋นละอ่อน ใค่ลุกใค่ดื้อของจ้ะ โยมแม่ก็ว่า อย่าไปลัก อย่าไปจกของเปิ้นเน่อ อย่าไปเอาของเปิ้นเน่อ ของเฮานี่หัวหาย ใค่ได้อะหยังใจ๋เย็นๆ มันตึงใจ๋ตึงวันเนาะ จะไปเก็บเงินเก็บทองซื้อหยังของเปิ้นบางสิ่งบางอย่าง สิ่งที่ดีๆ นะ บ่ใจ้ซื้อไปเลย แล้วเปิ้นไปเที่ยวชอบกิ๋นชอบแนวนะท่าน บ่กิ๋นเหล้า บ่สูบบุหรี่ อายุ 35 แล้วเนาะ มาแต่งงาน อ้าว โยมแม่ว่า อันย่าเปิ้นก็ได้ดีกว่าเนาะ มึงแต่งงานค่ะ มันแม่ว่า บ่แม่ไปว่ามัน ถ้าจะเอาเมียนะ ต้องหาเงินซื้อข้าวหื้อถัง เป๋นถังก็เลิกอะ แล้วเปิ้นก็ว่า มันก็มาหามาฮู้อย่างนี้อย่าง ไปบ้านโยมแม่ ญาติพี่ญาติน้องมันก็ว่า อ้าว ลูกบ่าวมาเอาเมียมาแต่งงานจ้ะ มันเป๋นจะได้ มันเป๋นได้กระเทยก็ เป๋นโลดก็เป๋น ผู้จายก็บ่ได้ เออ เนาะ เพราะมันจะชอบแนวกัน มันจะอยู่บ้าน เจ้า เปิ้นก็ เป๋นก๋ำลังใจ๋หื้อกั๋นนะ เจริญพรเนาะ สอน ใจ๋ แม่ก็สอนเปรียบเทียบเอาตั๋วเฮาเนี่ย เอาความทุกข์ความจนมา เฮาเกิดป้อเกิดแม่ จะเก็บผักหยังกั๋นมากิ๋นเนี่ย พื้นฐานเฮามาจากความจนน่ะ โยมแม่นำหน้าควายนะท่าน นะ ก่อนนะ เป๋น ก็นำหน้าควายเนี่ยนะ ถือว่าเฮา จะมาถึงวันนี้เนาะ เจ้า แม่นละ ก็ถือว่าเฮาได้ผ่านความลำบากความตุ๊กข์มาหลายอย่างเนาะ ก็บ่ต๋าย เฮ้ยเนาะ แม่นละ สู้ต่อไปนะคุณโยมนะ เจ้า เจ้า สาธุ สาธุ อนุโมทนาเน้อ เหมือนกั๋นนะ สาธุ คนเฮาบางครั้งนั้น ก็มีชีวิตเป๋นของตั๋วเก่า บางครั้งเฮาบ่สามารถจะไปบังคับผู้อื่นได้ คนทุกคนนั้นต่างคนต่างมีความคิด ต่างกรรม ต่างวาระ ต่างหน้าตี้ซึ่งกั๋นและกั๋น ก๋านตี้เฮาดำรงชีวิตอยู่ในปัจจุบัน แล้วก็มีศีลธรรมเป๋นเครื่องหล่อเลี้ยงจิตใจ๋ แม้ว่าเฮาจะเกิดมายากจนเปียงใด แต่เฮาก็บ่ท้อถอย บ่เยียะหื้อตั๋วเก่านั้นเหมือนกับต้นไม้กิ่งไม้ตี้ล้มลงไป ถ้าเฮาสังเกตศรัทธาตังหลาย จะมีต้นไม้บางอย่างบางชนิด ตี้เฮาเหยียบเฮาย่ำลงไปแล้ว แต่ต้นไม้นั้นละ ก็ยังลุกขึ้นมา ฟื้นขึ้นมา บ่ยอมตี้จะนอนตกลงสู่ปื๊น แม้จะถูกเหยียบถูกย่ำปานใดก็ต๋าม ชีวิตคนเฮานั้นก็ควรจะเป๋นอย่างนั้น ชีวิตคนเฮาก็ควรจะอยู่อย่างผู้ตี้บ่ท้อถอย อยู่อย่างผู้ตี้เข้าใจ๋ในสภาวะทุกสิ่งทุกอย่างอันเป๋นไป ปลงวาง เฮาก็จะมีความสุขได้ 083 935 7219 083 935 7219 เจริญปอนโทรเข้ามากั๋นได้ วันนี้ก็มีโทรศัพท์หมายเลข 2149 ได้โทรเข้ามา ก็ขอเจริญปอนคุณโยม เจ้า เจ้า นมัสการเจ้า โทรมาจากตางใดเอ่ย หางดงเจ้า ตี้หางดงเนาะ จื้อหยังคุณโยม สุทินเจ้า อ๋อ อะหยังก็ว่าแหมกำ สุทินเจ้า สุทินเนาะ เจ้า ตี้โทรไปหาพระอาจ๋ารย์อยู่แล้วนะเจ้า สาธุ สาธุ เจ้า วันนี้เป๋นจั่งใด เคย สอนลูกเหมือนกั๋นว่า ต้องอยู่อย่างของแม่นี่ พออุ๊ย อุ๊ยก็ไปจากแม่แล้ว บ่เมินแม่ก็ไปจากลูกแล้ว เดี๋ยวแล้วใผจะมาเลี้ยงลูก ลูกต้องทำงานตั้งแต่อายุ 25 ถึง 67 18 ปี แล้วแต่ลูกจะอยู่ได้เมินเนี่ย ลูกต้องเป๋นคนขยันนะ เดี๋ยวมันอยู่บ้านลูกไปอยู่อำเภอเพิง เชียงรายขึ้น อ๋อ ไปอยู่ต่างจังหวัด เจ้า ปิ๊กบ้านก็ได้นะ สักตั๋วน้อยกับนี่ ไปบ้านเฮาก็เกิ่งเดือน ไปเชียงรายนี่เห็นเกิ่งเดือนบ่ได้หยังอะเจ้า แม่นละเนาะ ถึงแม้ว่าจะอยู่ห่างไกลกัน แต่ว่า ก็ยังโทรศัพท์ ยังไลน์หากั๋นเนาะ ใจ๋เฮาใก้กั๋น แม้ว่าก๋ายจะไก๋ เจ้า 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 ของน้องก็บ่มีละ อ๋อ หื้อกำลังใจ๋โยมเน่อ เจ้า เจ้า แม่ก็อยู่คนเดียว ปฏิบัติธรรมไปเนี่ยแหละ ดีละ ดีละ เจ้า เจ้า เออ พระอาจ๋ารย์ พระเจ้าอัน ธรรมดาศีล อย่างวันศีลวันพูกเนี่ย เตื้อก็ 6 โมง เตื้อก็ 8 โมง แล้วแต่ เนี่ย มันถูกก่อเจ้า ศีลแปดอะ อ๋อ ถือได้โยม ก๋านถือศีลนี่สามารถถือได้นะ ด้วยตั๋วของเฮาเอง เจ้า เอา 8 โมงเมื่อเจ๊าเนาะ ถ้ามันตันเมื่อเจ๊า 6 โมงเนี่ยก็ได้อยู่เนาะ บ่ผิดนะเจ้า เออ บ่ผิด ถ้าว่าโยมสมาทานแล้วเนี่ย ถึงแม้ว่าโยมจะบ่ได้ขอศีลคืน พอตกแหมวันนึ่ง ถ้าเป๋นอุโบสถศีลนะ ตกแหมวันนึ่งก็จะ เฮาถือแค่วันนึ่งคืนนึ่งเองเนาะ เจ้า เจ้า อันนี้ก็สามารถตี้จะตกแหมวัน ถ้าตะวันขึ้นก็ถือว่าเฮาปฏิบัติได้ต๋ามนั้นแต๊ละ เจ้า ถึง 8 โมงเจ๊า มันก็จะลาศีลเนาะ เจ้า มันผิดเจ้า บ่ผิดของเปิ้นแล้วก็เจ้า คือโยมสมาทานวันนี้เองแม่นก่อ แล้ววันพูก 8 โมงเจ๊าเองแม่นก่อ เจ้า เจ้า ก็บ่ผิดหยังโยม ข้ามวันข้ามคืนไปแล้ว เจ้า พระอาทิตย์มันก็ขึ้นสูงแล้วเนาะ ถ้าพระอาทิตย์ขึ้นหันลายมือใหญ่ปุ๊บเนี่ย ถือว่าสิ้นสุดหั้นเลยโยม อ๋อ ถ้าเป๋นอุโบสถศีล เจ้า ต่อหื้อคุณโยมบ่ได้ไปขอศีลห้าหรือลาศีล ศีลนั้นก็หมดไปโดยปริยายตี้เปิ้นตั้งใจ๋ไว้ คือวันนึ่งคืนนึ่งโยม อ๋อ มันก็หมดไปนี่เจ้า ใจ้ละ อ๋อ เจ้า เจ้า เพราะว่าข้าเจ้าจะ สมาทานบอกว่าเอาในนึ่งวัน อันนึ่งวันแล้วก็นึ่งคืนเนี่ยเจ้า เรียกว่าอุโบสถศีล เจ้า นะ อนุโมทนาสาธุ เจ้า เมื่อคืนนี้เปิ้นเอาตี้วัดพระบาทเปิ้นมากิน แจกตี้วัดน้ำบ่อหลวงอะเจ้า ดีละ วัดพระบาทเจ้าค่ะ เจ้า เปิ้น หลวงปู่เปิ้นเป๋นปี้เป๋นน้องเนาะ ใจ้ ใจ้ เจ้า ครูบาภูมากับวัดน้ำบ่อหลวงเปิ้นเป๋นปี้เป๋นน้อง แม่นละ อัน เจ้า เจ้า ดีละ ปฏิบัติตั้งอกตั้งใจ๋เน่อ คุณโยมขออนุโมทนาตวยนะ เจ้า สาธุ เจ้า สาธุ ขอบคุณเจ้า เจริญปอน เจ้า เจ้า กราบนมัสการเจ้า คุณโยมได้ปฏิบัติด้วยศีลแปด หรือว่าศีลอุโบสถ ศีลแปดนี้บางครั้งก็ปฏิบัติกั๋นไปตลอด แต่ถ้าวันนึ่งคืนนึ่งเรียกว่าอุโบสถศีล 9948 โทรเข้ามาแล้ว เจริญปอนคุณโยม กราบไหว้สาพระอาจารย์เจ้า เดี๋ยวถามแหมกำนึ่ง จื้อสังแต๊ก่อ จื้อยมพรเจ้า ยมพร คนบ้านป่าเส้านะ ตำบล เจ้า อยู่อุโมงค์เจ้าพระอาจารย์ แม่นละ ถูกต้อง พอดีสงสัยว่าป่าเส้านี่มันมีสองตี้ตวยกั๋นนี่เนาะ แต่นี่ เจ้า ป่าเส้าอุโมงค์เนาะ อันนี้ป่าเส้าอุโมงค์เจ้า สาธุ โตย เป๋นอย่างใดพ่องวันนี้ฟังละ ฟังได้แต่คติอะเจ้า ถ้าว่าคือเฮาเกิดมาจาตินี้นะ อายุคงเถิง 100 ปี๋เนาะเจ้าพระอาจารย์ แม่นละ แต่เฮาก็ต้องไปแน่ๆ ก่อน 100 ปี๋นี่นะเจ้า ใจ้ แต่เฮาก็พยายามสั่งสมบุญนะเจ้า ซึ่งเป๋นอริยทรัพย์ตี้เฮาจะนำติดตั๋วไปในปรโลก คือโลกภายหน้านะเจ้าพระอาจารย์ ดีละ เนี่ย คิดถูกแล้วเนาะ เฮาสั่งสมบุญ บุญนะมีหื้อทำเป๋น 10 ประก๋านเถิง เฮาก็ค่อยๆ สั่งสมบุญไป ถ้าต้องสาม บุญกิริยาวัตถุสามประก๋านแรกคือทาน ศีล ภาวนา ต้องทำเป๋นหลักเลยนะเจ้า และเป๋นประจ๋ำวัน เป๋นกิจวัตรนะเจ้า ทำหื้อขึ้นใจ๋อะเจ้าพระอาจารย์ แล้วมันจะติดต๋ามยึด ติดใจ๋ของเฮาไปอะเจ้า โยมตึงวันนี้โยมได้ฝันหยัง ฝันก็ไปทำบุญด้วยจิตใจ๋ผ่องใสอะเจ้าพระอาจารย์ ก็ดีละ โกรธหยังสักอย่างอะเจ้า ใผว่าหยังตึงโกรธเลยเจ้า ดักแหเจ้า เออ ดี ดีละ ปล่อยวางเฉยไปแล้ว ใจ๋ก็สบายสงบเย็นอะเจ้าพระอาจารย์ พยายามฮักษาจิตของตั๋วเฮานะโยมเน่อ เจ้า ฮักษาจิตของเฮาหื้อมันผ่องใส ใจ๋หื้อดีนะ เจ้า อนุโมทนา วาระอาจ๋ารย์ ถ้าเถิงวาระสุดท้ายนี่ เฮาต้องมีสติอะเจ้า ถูกต้อง มีสติ และพยายามทำจิตใจ๋หื้อเบิกบานผ่องใส และสุคติจะเป๋นตี้หมายอะเจ้า อาจ๋ารย์เจ้า สาธุ สาธุนะ สาธุ กราบไหว้สาเจ้า อนุโมทนา เจริญพร สาธุ สาธุ กราบไหว้สาเจ้า ขออนุโมทนาตวย ก็มีแหมหลายสายตี้ได้โทรเข้ามาแล้วบ่ได้ฮับ ต้องขออภัย โทรเข้ามาแหมกำนึ่งเน่อญาติโยมตังหลาย ยังอยู่ตี้นี่เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อแก่กั๋น จะไปกึ๊ดสั้นหันสั้น หื้อกึ๊ดไปยาวๆ บ่าเก่าเปิ้นว่า 8865 เจริญปอนคุณโยม ฮัลโหล เจ้า เจ้า โทรมาจากตางใดคุณโยม วินัยอู้เจ้า อ๋อ วินัย วินัยอู้เจ้า คงจะอยู่ฟังของต้านบ่เมินเต้าใดอะ เพราะอะหยัง อุ้ย คงไปละ เพราะว่ามันเป๋นป่วยติดเตียงเจ้า อ๋อ ป่วยติดเตียง แต่ใจ๋บ่ได้ติดเตียงเนาะ เจ้า ใจ๋บ่ติด ติดธรรมะพระพุทธเจ้า อ๋อ เจ้า ดีละ สาธุ สาธุ ก็เลยอย่างตี้ต้านเทศน์เนี่ยนะ เจ้าอู้เนี่ย เหมือนต้านเจ้าคุณอาจ๋ารย์ศิลป์ พระศรีศิลป์นะเจ้า อ๋อ เสียงก็คล้ายๆ กั๋น บทบาทลีลาอู้ก็คล้ายๆ กั๋น บ่เป๋นตี้ขว้างสักอย่างนะลูก ก็เลยว่า เออ ตั้งแต่ว่าบ่ฮู้ว่า อุ้ยจะได้ฟังลูกแหมเมินก่อ เพราะว่าบ่าเดี่ยวนี้มันป่งตั๋วเก่าแล้ว ว่าเขาป่งตั๋วเก่าว่า คงอยู่ได้บ่เมิน บ่ฮู้ว่าจะเถิงเดือนหน้าก่อต้านนะเจ้า โอ้ จะได้ก็ถือว่าเป๋น มันมีความฮู้สึกอย่างนั้น มันมีความฮู้สึกอย่างนั้น เฮาได้เตรียมตั๋วไว้เนี่ยเป๋นสิ่งตี้ดีคุณโยม เตรียมตั๋วขนาดทุก แทบจะทุกวินาทีเลยตี้ว่า อะหยัง อะหยัง อุ้ยจะเตรียมความต๋ายไว้ก่อน แล้วก็ เปิ้นเลยบอกไว้ว่า เจ้า เมื่อระลึกถึงความต๋ายแล้วมันสบายใจ๋ มันปลงวาง แม่นแล้วเจ้า แล้วก็เฮา อุ้ยก็บ่ติดหยังสักอย่างละ ดีละ อนุโมทนาบุญแต๊ๆ เน่อ ขอเป๋นก๋ำลังใจ๋หื้อเน่อ ได้เอาธรรมของพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้งเน่อ เจ้า อันเนี้ยเจ้า ถ้าต่อไป โอกาสต่อไป ถ้าบ่มีเสียงจากอุ้ยนาย โทรมาหาต้านอาจ๋ารย์นะเจ้า นึกว่าไปแล้ว อ๋อ เพราะว่าจะบอกกับหมู่หลานๆ ว่าจะบ่ต้องทำอะหยังนัก ไว้คืนเดียวก็ปอละ แล้วก็ไปเลย มันเป๋นอสุภะละ อ๋อ มันบ่ต้องเนี่ย โอ้ อนุโมทนาตี้ได้เข้าถึงหลักธรรมแต๊ๆ เลย บุคคลผู้ตี้แม้มัจจุราชร้าย เพ่งมองอยู่ข้างหน้าก็ยังบ่หวั่นไหว ปราชญ์และบัณฑิตตังหลายย่อมสรรเสริญบุคคลผู้นั้นนะโยมนะ เจ้า สาธุเจ้า แล้วก็ขอ กราบเรียนกับต้านอาจ๋ารย์ตี้ว่า ถ้าวันใดบ่มีเสียงอุ้ยแล้ว ก็สบายใจ๋ได้ว่าอุ้ยลาแล้วนี่นะ นึกว่าอุ้ยลาก่อนไปละ ก็จะได้เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า ขอหื้อต้านอาจ๋ารย์โปรดกับ โปรดสัตว์ตังหลาย ตี้เปิ้นเข้าใจ๋ธรรมะของเปิ้นยิ่งใหญ่ มีความเข้าใจ๋ตี้ยิ่งใหญ่ เข้าถึงเนื้อแท้ของพุทธศาสนายิ่งๆ ขึ้นนักๆ สาธุ สาธุ เจ้า อนุโมทนานะ เจ้า เจ้า ขอบพระคุณเจ้า สาธุ สาธุ เจริญปอน สา ธุ เจ้า เจริญ แล้วข้าเจ้าเกย อุ้ยเกยนึกว่า เอ๊ะ ถ้าว่าจะส่งผ้าไตรไปถวายต้านเนี่ย จะส่งไปตี้ไหนเจ้า อ๋อ อันนี้เนี่ย ปกติอาตมาเตสน์ก็บ่ได้หวังอะหยังเนาะ เอาเป๋นว่า ถ้าว่าคุณโยมมีเจตนาก็ เจ้า วัดตี้เปิ้นใก้ หรือว่าพระสงฆ์ตี้ใก้หรือสะดวกเนี่ย คุณโยมก็ถวายตี้หั้นได้ เพราะว่า ตี้หั้นก็ได้นะ เพราะว่า ถวายมานักแล้วเจ้า อ๋อ ถวายมานัก ถวาย ทำเป๋นครั้งสุดท้ายก่อนตี้เฮาจะ จากโลกนี้ไป อ๋อ สาธุ สาธุ ได้ เจ้า ยังไงก็ติดต่อแหมกำเนาะโยมเนาะ เต้าอี้ก่อนเนาะ เจ้า เจริญปอนนะ สาธุ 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 เจ้า สาธุ เจ้า สวัสดีเจ้า ก็เกี่ยวกับก๋ำลังใจ๋สำหรับคุณยายเนาะ ตี้เปิ้นได้มีก๋ำลังใจ๋อันเปี่ยมล้น คนเฮาเนี่ย ญาติโยมตังหลาย จะเข้าเถิงธรรมะแต๊บ่แต๊ ก็ผ่อมัจจุราชร้ายมารอฮับไป ถ้ายังหวั่นไหวต่อความต๋าย แสดงว่าเฮานั้นยังบ่เข้าเถิงพระรัตนตรัยอย่างแต๊จริง แต่ถ้าเฮามีพระพุทธ พระธรรม พระสงฆ์อยู่ในใจ๋ของเฮาแล้ว แม้ความต๋ายจะมีขึ้นเบื้องหน้าเปียงใด เฮาก็จะบ่หวั่นไหวครั่นคร้าม เฮาจะมีพระรัตนตรัยเป๋นความหวังอันเจิดจ้าอำไพ และบุคคลผู้ตี้มีพระรัตนตรัยเป๋นตี้เปิ้ง จะตรงกับกำสอนของพระพุทธองค์ ซึ่งตรัสไว้บอกว่า จงมีตนเป๋นตี้พึ่ง อย่ามีสิ่งอื่นเป๋นตี้เปิ้งเลย จงมีธรรมเป๋นตี้เปิ้ง อย่ามีสิ่งอื่นเป๋นตี้เปิ้งเลย ก็ขอหื้อคุณยายได้มีจิตอันเป๋นกุศลทุกครั้งทุกขณะไป และเป๋นก๋ำลังอกก๋ำลังใจ๋หื้อตลอด สำหรับคุณยายนะ และทุกๆ คนตวย ขณะเดียวกั๋นเกี่ยวกับก๋านจะถวายผ้าไตร